그런 거 안 말하면 안 되지. 그냥 녹음해. 이렇게 뭐좀 되게 조용조용 막 행동하고 있는 것 같아. 만약에 승리 씨 취할 수 있을 거라고 생각을 했어요. 그리고요, 제가 뭘까? 고소하게 궁금하게. 고양이 사과만도 고양이 산. 근데 이거는 아니야. 승리 씨로 너무 원망했어요. 왜냐면 승리 씨는 오늘 너무너무 잘해주셨고, 안 봤어요. 약간 눈물이 날 것 같아서 서운해요. 나한테 관심이 아예 없구나라고 생각을 하겠다. 자존심도 상하고 솔직히. 저는 이도 씨가 왠지 쉽게 포기할 것 같지는 않은데 만약에 이때 저 약간 상처받은 마음을 싹 달래면서 정목 씨가 다가온다면 좋을 것 같아요. 근데 정목 씨도 어떻게 보면 기회가 오갈 수도 있겠네요. 어떻게 하냐에 따라 정목이. 내가 나왔으니까 좀 더 잘해서 해볼게. 건니치와. 실제로 문제를? 뭐야? 민호한테 물어본다 진짜? 남이 없을까 없을까? 야, 너 갖고 있어. 맞아. 민호 표정 좋아하는 거 같아. 긴장돼 갑자기. 어제 몇 시에 잤어? 5시 갖고 왔어. 사실 스티커 작업에서 이전에 데이트를 했을 때 다이어리 휴대폰을 들고 왔다는 걸 얼핏 들은 것 같아서 이랑 시행을 했어요. 이러시는 거예요? 쓰는 좋다니까. 그리고 너 나한테 카드 썼지가 아니라 스티커 어디서 났어 그런 거네. 아 근데 어제 제이홉이 내 첫인상 뭐라고 했었지? 나 기간질 가봐. 중학생 그냥 내가 느끼기로는 되게 다른 여자. 그나마 아니 근데 나는 고백만 맞춰서 올라오고 나도 그러더라. 예정할 때 나도 줄수 있어. 나도 바다대상. 나도 바다. 근데 대부분 다 아니야, 산인 사람도 꽤. 여기야? 어머나. 할것 같은데. 지금 가는 거죠? 술들의 특징이 인원을 썩썩하잖아요. 정목님이 그냥 그렇게라도 저한테 착각하길 바랬어요. 너무 무서운데? 이정 같은 거. 어디로 가는지 모르겠는데? 저는 잡을 생각을 팔을 잡고 점점점 이렇게 타고 내려갔던 거. 아이고 깜짝아. 너무 깜짝 놀랐어. 아우 몰라. 어느 순간 보니까 손을 잡고 나왔더라고요. 근데 이걸 빨리 나가야겠다는 생각 쳤을 거라고 아마 내 생각을 아니지, 이 사람아. 이렇게 숨겨 나가면 불을 불러놓고. 더워 미치 그치? 난 쑥스러워서 아니, 갑자기 왜 화를 내요? 너무 가깝지 않아? 화났단 말이지? 죽이고 싶어. 너무 나이. 그런 게 마음에 들었다고 해야 되나? 그 다음에 의도치 않게 내줬다. 좀 이상해. 아니야. 다른 분하고 오히려 졌으면 좋겠어요. 어차피 다른 사람이랑 가도 쓸 거다라고 비교를 하기. 이런 거 해주시면 너무 좋다. 너무 멋있다. 솔직히 말씀드리면 이성적으로 호감이 막 생길 만한 대화 머릿속에 1순위라고 생각을 하고 있어서 그런 부분도 없지 않았을 것 같습니다.
제가 좋아하는 사이에서 저는 제가 좋아하는 사람. 네. 되게 많거든요. 걸음걸이 그러니까 아마 지금은 정국 씨가 스푼이랑 포크 합쳐져 있는 저 집에 하나 있어요. 집에 같은 데다. 자, 충격적인 엔딩을 이어서. 아, 너무 궁금해. 그거 하는 거. 제발 너무 궁금해 제발 빨리 보여줘. 완전 당황한 것 같은데. 오! 새로운 분이신 거예요? 아무 일본 분이면 아 이걸 아예 못하시나? 죄송해요. 분위기 풀려고 저는 일본에 막 혹시 들어보셨어요? 그러니까 저는 모태솔로 27년 차 이렇게 안 꾸미고 편하게 안경 쓰고 그냥 많이 가더라고요. 김치 이거 지원하고 나서 제가 사실 연애 프로그램들 보러 다녔어요. 뽑아주는 이렇게 있어요. 진짜 이게 정말 손의 온도, 손의 각질 여부 다 좋았어요. 근데 먹으러 갈래가 좋아. 뭐 이랑가 그게 아니라 나만이 가진 매력 플러팅인 거야. 학교에 영어 맛이랑 연애를 제발 해보고 싶어서 지원을 하게 되고 표현을 할 수 있도록 노력할 거고 웃으려고 노력할 것 같아요. 아 미지 너무 이쁘다 미지야. 엄청 큰데 아까. 갑자기 그 얘기를 못할 것 같아요. 진짜 바뀌게 되네. 아 느낌이 있었는데 맞아요. 네, 너무 말투에서 티가 나. 저도 무슨 아 진짜요? 아 경상도 무슨 연예인 그래서 좋은 곳이 이게 뭐지? 일본 배우 일본 배우? 예상 나가는 일본 배우? 활발하시고 아주 공감하시고 그래서 사는데 구성을 안 했나 봐. 그래서 살짝 너무 진한 것 같은데? 너무 사주가 없는 되게 궁금했거든요.
네네네. 오늘 갑자기 카톡에 양초 사진 게 제일 재밌었구나. 역시 누가 해주면 기분 되게 좋다. 너무 마음보다 이거 어떻게 안 했는데 소를 키우는 건데 고마웠고 저도 그때는 조금 궁금했어요. 제가 기분 좋아. 저게 지수 언니가 하는 어디 하나가 이걸 달고 가신 거예요. 매주 8시쯤 저희 아침 그 가방 가방 얼마나 있어요? 그거 그대로 저 바로 와가지고
지겹지